এই সেই সাধের লাউ আজকে খাইমু তারে। সকালে উঠিয়া চোখ কচলাই কচলাই গেছি কিচেনো, গিয়া মেথি টিবুয়াইলাম গরম করাতে। অই গেল, আমি আর দারচিনি কেন ডালিছি না, কাপড় লইয়া আর গুড়া করিলিছি তো, যেছা কলে ডালিয়া খাইতাম। তারপরে করিলাম নাস্তা উস্তা, করিয়া লাগলাম রান্দাত। কই ডিম করিলাই, কিচ্ছু নাই ঘরো। তে এমন টাইমে চিকেন পাঠাইছইন, তো ডিম নামাইয়া এই সেই সাধের লাউরে টুকরা টুকরা করিয়া কাটিয়া রাখছি। এরপরে কাপড় ইটান কি রাত্রে মেলিয়া দিলাইছলাম, জান বাঁচিছে, এমন বৃষ্টি দের শুকাইলো, নাইলে উল্টা গন্ধ। এর মাঝে অত কাপড় বাইঞ্জ করতাম, একদম ভালা লাগে না। তারপরে বাইরে গিয়া একটু বৃষ্টির নজারা দেখলাম, এমন দের, গরম তো নাই কইলিছে, কিন্তু রাস্তাঘাটর অবস্থা নাই, জল আর ফেকে গাড়া। এখন চিকেন উকেন ম্যারিনেট করিলিছি, তো দিছি আইয়া সাদা তেল, বুঝরায় তো এখন আজকাল বড় উল্টা পাল্টা করে। তারপর দিলাম মাস্টার্ড অয়েল, দিয়া উল্টা পাল্টা ফ্রাই করছি দুইও কড়াইর মাঝে, জলদি অই যিত, আমার সময় কম কিচেনো, কারণ ছোটো জনে বড় দিগদারি দেয়। কম রান্ধিলেও জ্বালা, বেশ রান্ধিলেও জ্বালা। কম রান্ধিলে কবা খালি আজকে একটা নি, দুপুরে একটা আইটেম বানাইছো, রাত্রেও খালি একটা আইটেম বানাইছো, দুইটা অইছে না, তে তিনটা অইছে না। বাচ্চা লইয়া দুই তিনটা আইটেম ফইতে অক্ত বানানি, ইটা পসিবল নি। কে বানাইলিছলাম দুইটা, তো লাউর তরকারি কেউ ছইছইন না, এখানে কিন্তু পোলাও আর রোস্ট বানাইলিছলাম, সারায় ওটাইন খাইছইন। লাউর তরকারির মাঝে চামচও মারছইন না, তো কুনবায় যাইতায়, বানানিও দিগদারি, না বানাইলেও দিগদারি। পরে বাড়ি গেছলাম একটু আমরা বাইরে কিনাকাটার আসলো, অত জাম, অত জাম। তো ফাইনালি ও দোকান ওখানোর সামনে এই জামও পড়ি গেছলাম। তো কই সবে ভিডিও করইন, দেখাইন। তো আজকে নিজেও যাইছে, ওখান থেকে নামিয়া হাঁটিয়া হাঁটিয়া জামও যখন ফাঁসিছে, তো গিয়া আরও কিছু লইছিও, আর আপনারার লাগি কিছু ক্লিপও লইছি। আমি বেজান সময় এরকম কেউ ভিডিও করলে আমি খুব চেক করতাম, কিতা কিতা আছে, কিতা কিতা পাওয়া যায়, গেলে ইজি অইবো, মানে দেখলে। তো আপনারার লাগিনও সেম আমি ওটা চিন্তা করি লইলিছি। প্রায় সময় তখন না নি বাইরে মু কিনতাম, ওখানো পাওয়া যায় নি, আচ্ছা ওখানো পাওয়া গেলে তো গিয়া কিনিমু ওটার লিগে। তো কিছু ক্লিপ ক্লিপ লইছি আমি, সব পাইছি না, অন্য জাগাত গেছি। তো ইয়া কি আটিতাম, অত আটিয়াও যাওয়া যার না, অত জাম আসলো আর কি। তারপরে আইয়া আমার মেথিটি খাইলাম, তো বেশ প্রেশার লো অই গেল। তো আমার তাই নগদ উল্টা পাল্টা দুইটা ডিম বয়েল করলা খাওয়াইলা, এর মাঝে আমি একটা খাইলিছি, পুরোটা ক্লিপ লই।